Οι Έλληνες από εδώ ή από εκεί τώρα? Καθίστε εκεί που ήσασταν και αύριο. Искам да помоля всички присъстващи, преди да сме започнали с следващата лекция, бъдете така любезни да се изключите телефоните. Θέλω να παρακαλέσω όλους που βρίσκεστε εδώ, πριν ξεκινήσουμε το επόμενο θέμα, να κλείσετε τα κινητά σας. Защото е много неприятно по време на лекцията да звънат, особено да разговаряте или пък да се налага да излизате. Το επόμενο θέμα θα το παρουσιάσει η γιατρός μας, доктор Ваня Евтимова. Доктор на медицинските науки, имунолог, хомеопат. Είναι καθηγήτρια, ανοσολόγος, ομοιοπαθητικός. Лектор за хранителни добавки повече от 10 години. Ομιλήτρια για συμπληρώματα εδώ και 10 χρόνια. И така, доктор Ваня Евтимова, на вашето внимание. Добър ден на всички. Καλησπέρα σε όλους. Сега е приятно да се говори пред аудитория от млади и красиви хора за младост и красота. Ще бъда много улеснена. Είναι πάρα πολύ ωραία να μιλάς σε νέους και ωραίους ανθρώπους για νεότητα και ομορφιά. Χαίρομαι πάρα πολύ γι' αυτό. Χαίρομαι που είμαι ανάμεσά σας. И така, да запазим младостта, здравето си, разбира се, и добрата си визия през годините по най-добрия и полезен начин с продуктите на DXN. Това ще бъде моето послание днес към вас. Να κρατήσουμε την νεότητα, να είμαστε υγιείς, χρησιμοποιώντας τα προϊόντα της DXN. Αυτό θα είναι το σημερινό θέμα που θέλω να παρουσιάσω μπροστά σας και η ευχή προς όλους σας να χρησιμοποιείτε αυτά τα προϊόντα. Човек има два вида възрасти. Едната възраст е календарната. Ο άνθρωπος έχει δύο ηλικίες. Η πρώτη είναι αυτή που έχει σχέση με το ημερολόγιο. Всяка година на рождения си ден, всеки един от нас неизбежно става с една година по-възрастен. Ο καθένας μας κάθε χρόνο, σε κάθε γενέθλια, γίνεται με ένα χρόνο μεγαλύτερος. Но човек има и биологична възраст. В последните години медицината стигна и до този извод. Αλλά ο άνθρωπος έχει και τα λεγόμενα βιολογική ηλικία. Η ιατρική τα τελευταία χρόνια έχει φτάσει στο συμπέρασμα αυτό. Биологичната възраст е тази, на която се усеща всяка една клетка от тялото ни, всеки един орган, всяка една система, визията ни, самочувствието ни, психиката. Η βιολογική ηλικία είναι αυτή που στην ουσία αισθάνεται ο άνθρωπος, δηλαδή τα όργανά μας, τα κύτταρά μας, η διάθεσή μας. Αυτό που είμαστε εμείς είναι βάση αυτή τη βιολογική ηλικία. Целта на всеки разумен човек е да направи така, защото въпреки календарната си възраст, неговата биологична възраст да изостава, той да се чувства по-млад, отколкото са действително с годините. Ο άνθρωπος είναι έτσι φτιαγμένος που θέλει πάντα να καθυστερεί βιολογική την ηλικία του, δηλαδή μεγαλώνουμε με το ημερολόγιο μεγαλώνουμε, ενώ βιολογικά να κρατάμε, να είμαστε πιο νέοι από αυτό που λέει η χρονολογία. Първите няколко слайда като въведение в презентацията ще ви покажа стъпките, по които човек може да сгреши в това направление. Тоест да не съхранява младостта си, а по-бързо да се състарява. Στο πρώτο μέρος της παρουσίασης μου, εγώ θα σας δείξω με ποιο τρόπο μπορούμε, αντί να καθυστερούμε να μεγαλώνουμε βιολογικά, μπορούμε αντίθετα να κάνουμε να γεράσουμε πιο γρήγορα βιολογικά. Това е един слайд, една схема на Института по хранене в Берлин, водещ институт в света по човешко здраве. Αυτή η καρτέλα που βλέπετε αυτή τη στιγμή είναι βάση Ινστιτούτου στη Γερμανία, πολύ διάσημο Ινστιτούτο, και λέει ποια είναι τα πράγματα που μπορούν να φέρουν να μεγαλώσουμε πιο γρήγορα από όσο θέλουμε εμείς.
Наречен е айсберг на дефицита на хранителни вещества. Λέγεται παγόβουνο στα συμπληρώματα, στα διατροφικές λήψεις. Как може да се разгледа тази схема така, че ние да си извадим полука от нея? Πώς μπορούμε να δούμε το σχήμα έτσι ώστε να βγάλουμε και συμπέρασμα από αυτό το В основата на тази пирамида, първата стъпка към осигуряване в организма ни на дефицит на хранителни вещества е недостатъчният прием на хранителни вещества. Първа стъпка. Το πρώτο βήμα είναι όταν έχουμε ελλείψεις σε διατροφικές ουσίες, συστατικά. Причина за това могат да бъдат на първо място заболявания. Αυτό μπορεί να είναι το πρώτο πράγμα που να μας αρρωστήσει. На второ място продължителни и тежки диетични режими и тежки диети. Το δεύτερο είναι άμα κάνουμε πολύ βαριές διέτες και να μας φέρει σε τέτοια κατάσταση. На трето място лош начин на хранене. Днес много млади хора цял ден гладуват и вечер се опитват да компенсират това, което са пропуснали през деня. Това е изключително нездравословно. Το τρίτο πράγμα είναι ο κακός τρόπος διατροφής. Οι νέοι άνθρωποι σήμερα πολλές φορές όλη την ημέρα πεινάνε, δεν τρώνε, μέσα στη βιασύνη δεν τρώνε, δεν βάζουν τίποτα στο στόμα και το βράδυ τρώνε πολύ απότομα και αυτό είναι ένας κακός τρόπος και το καλύτερο που μπορεί να μας χειροτερέψει στην υγεία. Но най-честата причина, която важи абсолютно за всички, тъй като всички се храним, е тази, че храната, която ние консумираме, дори в Централна Европа и в цивилизования свят, няма тези качества, които ние очакваме от нея. Αλλά το πιο σημαντικό από όλα είναι ότι η διατροφή που κάνουμε και στην Ευρώπη και παντού παγκόσμιο φαινόμενο είναι ότι πλέον η διατροφή που έχουμε δεν έχει την ποιότητα αυτή που περιμένουμε. Така отиваме на втора стъпка от пирамидата. Με αυτόν τον τρόπο φτάνουμε στο δεύτερο βήμα της πυραμίδας. В течение на времето, с всичките тези недостатъци на храненето ни, постепенно в организма ни се натрупва недостатъчен резерв от полезните и нужните хранителни вещества. Κάνοντας τέτοια κακή διατροφή, με το χρόνο έχουμε πλέον ελλείψεις από θρεπτικά συστατικά και αυτό κάνει ο οργανισμός μας να αδυνατεί και να αρρωσταίνει. Оттам нататък в организма неизбежно започват неблагоприятни биохимични промени. Αυτό πάλι μας φέρνει να φτάνουμε σε βιολογικές αλλαγές του οργανισμού μας. И започваме да усещаме така наречените сигнали на тялото. Και με αυτόν τον τρόπο καταλαβαίνουμε τα λεγόμενα συμπτώματα του σώμα μας. Често главоболие. Πολύ συχνό πονοκέφαλο. Чести инфекции, банални, хрема, банални. Είναι πολύ συχνές μολύνσεις, ναι. Лоша комуникация с колегите и в семейството. Κακή επικοινωνία με τους ανθρώπους και μέσα στην οικογένεια ακόμα. Но още много такива неща. Здрави сме, но не се усещаме добре. Και πάρα πολλά συμπτώματα που ενώ νομίζουμε ότι είμαστε υγιείς, στην ουσία δεν αισθανόμαστε και καλά. Това все още е скритата част на проблема. Αυτό που λέμε τώρα ακόμα είναι το κρυφό μέρος του πρόβλημα. С времето всичко това води и до проявата вече на специфични симптоми, които са определени заболявания. Με το καιρό όμως αυτό φέρνει σε εμφανείς συμπτώματα που πλέον φαίνεται ότι υπάρχει κάποιο πρόβλημα. Защо всичко това е толкова Είναι η ασθένεια στην ουσία. Защо всичко това е толкова важно във времето? Това постепенно натрупване на дефицит в човешкия Γιατί организъм. αυτό είναι τόσο σημαντικό για τον οργανισμό μέσα στον χρόνο. Това е една много интересна схема на обмяната на веществата в човешкия организъм. Αυτό που βλέπετε είναι πολύ ενδιαφέρον σχήμα που αναφέρει Μεταβολизъм.
Καταρχάς να ζητήσω συγγνώμη γιατί δεν είμαι γιατρός και εδώ έχει κάποιες ορολογίες που λίγο δυσκολεύομαι. Μεταβολизъм. Είναι ο μεταβολισμός που δεν είναι τόσο καλός όσο θα έπρεπε να είναι. Виждате, елементите са свързани един с друг, те работят синхронно, те зависят един от друг. Βλέπετε ότι όλα τα σημεία είναι σε συνδυασμό. Το ένα δεν μπορεί να λειτουργήσει χωρίς το άλλο. И където нещо не достига, да речем калций, давам пример, тук веригата е най-тънка, може да се скъса и това да доведе до различни заболявания. Και εκεί που υπάρχει κάποια έλλειψη, παράδειγμα του κάλτσιου, εκεί πλέον η αλυσίδα κόβεται και παρουσιάζεται το πρόβλημα. Тук ви показвам един изключително интересен знак на Института по имунология в Берлин. Εδώ θα σας δείξω κάτι πάρα πολύ ενδιαφέρον που το έχουν δείξει στο Ινστιτούτο του Βιολογίας, Ανοσολογίας της Берлин. От него ще разгледаме двете как се казва? От графиката ще разгледаме червената и зелената линия. Εδώ θα дούμε τη кокини και την πράσινη γραμμή. Червената графика показва, в зависимост от възрастта на човека, която е дадена в основата на тази схема, степента на заболеваемост в години. Κάτω αυτό που φαίνεται είναι ο δείκτης, όχι, είναι η ηλικία. Κάτω είναι η ηλικία και η κόκκινη γραμμή φαίνεται ότι είναι ο δείκτης ασθένειας σε ποια ηλικία και πώς ξεκινάμε να αρρωσταίνουμε. Зелената линия показва зависимостта на тази заболеваемост от дейността на тимусната жлеза, основната жлеза на имунитета. Η πράσινη γραμμή δείχνει ποια είναι η σχέση το θύμο αρδένα, ναι, ποια είναι η σχέση έχει ο θύμος αρδένας με την αρρώστια που θα προκύψει. Виждате, че някъде около 42-та година. Φαίνεται ότι περίπου στα 42 χρόνια σε τέτοια ηλικία синтезът на тази, хормонът на тази жлеза рязко започва да спада и само за вършата, и заболеваемостта рязко започва да нараства. Οι ορμόνες που έχουν σχέση με αυτό το αδένα δεν λειτουργεί πλέον σωστά και από εκεί πλέον ξεκινάει ο οργανισμός να αρρωσταίνει. Защо ви казвам всичко това? Γιατί σας λέω όλα αυτά? Възрастта между 40 и 45 години е тази възраст, в която човешкото тяло реално, незабавно, веднага, в момента има нужда от сериозна помощ, не само за имунитета, а въобще за всички органи и системи. Γιατί σας λέω όλα αυτά? Γιατί σε αυτή την ηλικία, περίπου 42 χρονών, ο οργανισμός μας έχει πλέον επίγον ανάγκη για να ενισχύσουμε το ανοσοποιητικό μας σύστημα. Нека да спомена нещо тук и от MLM системата. Εδώ θέλω να πω και κάτι από το LM σύστημα. Дълбокото ми убеждение през годините е, че основната група за профилактика и прием и приучаване към прием на хранителни добавки е възрастта на 40 годишните. Групата на 40 годишните и сега ще се мотивирам защо. Πάντα σκεφτόμουν και πιστεύω ότι οι άνθρωποι που έχουν μεγαλύτερη ανάγκη όσο αφορά τα συμπληρώματα διατροφής είναι η ηλικία των 40. Και τώρα θα κάνω μια διευκρίνηση γιατί ακριβώς αυτή την ηλικία και γιατί το πιστεύω αυτό. Първо, поради физиологията на организма, жизнените функции започват да намаляват. Το πρώτο πράγμα είναι ότι η φυσιολογία του οργανισμού μας ήδη πέφτει, οπότε οι ανάγκες του οργανισμού μας αυξάνονται. Второ, това са хора на върха на кариерата си и живеят в тежък стрес. Δεύτερο, είναι οι άνθρωποι που είναι στο πικ της καριέρας και έχουν τεράστιο άγχος. Трето, тези хора имат малки деца и възрастни родители. Το τρίτο, αυτοί οι άνθρωποι έχουν μικρά παιδιά και μεγάλους γονείς. Четвърто, ако вие успеете да разкажете на тези хора, че те имат нужда от помощ тук и сега с тези доказани добавки,
тяхното тяло ще реагира изключително добре и бързо с положителен отговор. Και εδώ είναι το πιο σημαντικό. Άμα εσείς μπορέσετε να πείσετε αυτούς τους ανθρώπους ότι αυτή τη στιγμή ο οργανισμός σας έχει ανάγκη ακριβώς από αυτά τα προϊόντα, εσείς θα βοηθήσετε και να αισθανθούν πάρα πολύ καλά και πολύ γρήγορα, έχουν δηλαδή πολύ πιο γρήγορα και καλά αποτελέσματα σε αυτές τις ηλικίες. И тогава тези хора ще си кажат, след като тези добавки ви помагат на мен, те ще помогнат и на децата ми, и на възрастните ми родители. Вие говорите с един, а най-малко 5-6 души получават помощ чрез вас. Όταν απευθύνεστε σε ένα τέτοιο άτομο σε αυτή την ηλικία, παίρνοντας τα προϊόντα και αισθάνοντας τη δράση τους στο οργανισμό του, στην ουσία εσείς απευθύνεστε σε ένα πολύ μεγαλύτερο κύκλο ατόμων και σε διαφορετικές ηλικίες. Γιατί όταν ανακαλύψει πώς λειτουργούν τα πράγματα, τα προϊόντα αυτά στον οργανισμό τους, αυτοί θα καταλάβουν ότι μπορούν να βοηθήσουν και τους μεγάλους γονείς τους, όπως και τα παιδιά τους. И така, искам да започна представянето за това как да бъдем млади и здрави с мъдростта на древните лечители. Και θέλω να ξεκινήσω πώς να είμαστε νέοι και υγιείς με μια παλιά ανατολική σοφία, η οποία λέει η υγιής δεν είναι αυτός που γιατρεύεται, η υγιής είναι αυτός που δεν αρρωσταίνει. Това е един добър принцип. Αυτό είναι κάτι Особено в днешно време. καλό, ειδικά για τις σημερινές ημέρες. Какво да направим? Да се възползваме максимално от възможностите на природата, да внесем в организма си като помощ добавки към храненето и в случая хранителните добавки на DXN. Τι μπορούμε να κάνουμε? Καταρχάς, να γυρίσουμε πάρα πολύ κοντά στη φύση, να εκμεταλλευτούμε τα προϊόντα της φύσης, αλλά να μην ξεχνάμε να παίρνουμε τα συμπληρώματα τόσο απαραίτητα για τον οργανισμό μας και μπορούμε να απευθυνθούμε γι' αυτό στη DXN. За да не се състарим преждевременно и да бъдем по-млади от календарната си възраст, трябва да съчетаем правилното хранене, обогатено с хранителни добавки, с разумно физическо натоварване и достатъчно почивка. Три основни принципи. Για να μην γεράσουμε προώρα, πρέπει και να μην φαινόμαστε μεγαλύτεροι από την ηλικία μας, πρέπει να κάνουμε τρία πράγματα. Να έχουμε σωστή διατροφή, μέσα στη διατροφή αυτή μπαίνουν και τα συμπληρώματα, να έχουμε άσκηση στη ζωή μας, όμως η άσκηση αυτή πρέπει να είναι στα επίπεδα που χρειάζεται ο οργανισμό μας, να μην επιβαρύνουμε με άσκηση τον οργανισμό. Και το τρίτο, και η ξεκούραση που πρέπει να έχει απαραίτητα ο οργανισμός μας. И тук искам да ви спомена 4-те основни признака на остаряването, тъй като говорим за младост и красота. Και εδώ θέλω να σας πω τα 4 συμπτώματα της γέρανσης, επειδή εμείς εδώ ήρθαμε να μιλήσουμε βασικά για νεότητα και υγεία. След 40 години, както видяхме на схемата преди малко, имунната система започва да отслабва. Μετά τα 40, όπως σας έδειξα και σε εκείνο το φυλάδιο, είδαμε ότι το ανοσοποιητικό σύστημά μας πέφτει. Всички вътрешни органи с годините намаляват работоспособността си. Τα όργανα με τα χρόνια, τα όργανα μας με τα χρόνια αρχίζουν να λειτουργούν με άλλους ρυθμούς. С напредване на възрастта ставите се изхабяват. Με την ηλικία οι αρθρώσεις αρχίζουν και κάνουν την ελαστικότητά τους. Най-рано от всичко това проличават промените по кожа. Αλλά πιο νωρίς από όλα αυτά που λέμε και είναι πολύ фанеро, είναι αυτό που φαίνεται στο δέρμα μας. Ако ние в тези 4 направления своевременно, не по-късно от 40-та си година, а най-добре от 25-та нататък, положим грижи в това направление, нашата биологична възраст ще изостава от календарната в наша полза и в полза на нашата визия. Εμείς άμα διατηρήσουμε τη σωστή διατροφή, αυτά που λέγαμε πριν από ηλικία 40, αλλά ακόμα καλύτερα είναι άμα
μπει από ηλικία 25 ετών να κάνουμε σωστή διατροφή, εμείς θα κάνουμε έτσι ώστε η βιολογική ηλικία να αργήσει πολύ. След навършване на 30 години, за да съхраним младостта си, да имаме привлекателна външност, добро здраве, започваме профилактиката с правилното хранене. Από τη στιγμή που θα κλείσουμε τα 30 χρόνια της ζωής μας, πρέπει για να διατηρήσουμε την νεότητά μας, πρέπει και να έχουμε και καλή υγεία, να φαινόμαστε και ωραίοι. Πρέπει να ξεκινήσουμε με ισορροπημένη διατροφή. Което задължително трябва да бъде обогатено с нуждите ни на този момент, на тази възраст, с хранителни добавки. Και εδώ πάλι θα τονίσω ότι είναι πάρα πολύ απαραίτητο σε αυτή την ηλικία να ξεκινήσουμε τα συμπληρώματα. Μπαίνει στη ισορροπημένη διατροφή δηλαδή. От тази храна ние очакваме да ни осигури антиоксиданти, но това доста рядко се случва. Από τέτοιες διατροφές εμείς περιμένουμε να πάρουμε και πολλές αντιοξυδοτικές που θα μας απελευθερώσουν από τοξίνες. Това ние компенсираме с хранителни добавки, съдържащи антиоксиданти. Και ακριβώς αυτό μπορούμε να το καταφέρουμε χρησιμοποιώντας τα συμπληρώματα που έχουν αυτή την ιδιότητα, να έχουν Абсолютно задължително е, за да съхраним младостта си, да приемаме достатъчно течност. Για να διατηρήσουμε την νεότητα και την υγεία μας, είναι απαραίτητο να πίνουμε πολλά υγρά. Една чудесна помощ за това е чай с гранодерно на диексен. Осигуряваме 2 литра течност за ден. Πάρα πολύ καλό βοήθημα σε αυτό το τομέα είναι το πράσινο τσάι της DXN. Με ένα φακελάκι κάνετε 2 λίτρα και παίρνετε τα απαραίτητα για το οργανισμό. Разбира се, че тук не забравяме и за прекрасните кафета на DXN. Εννοείται εδώ δεν ξεχνάμε και τους υπέροχους καφέδες της DXN. Условието, без което не може, е системно поддържане на активна двигателна активност. Αλλά και το κάτι που δεν πρέπει ποτέ να ξεχάσουμε είναι και η άσκηση. В тази възраст все по-често в последните години проблем става наднорменото тегло. Το πιο συχνό φαινόμενο τα τελευταία χρόνια, σίγουρα το έχετε προσέξει, είναι και η υπερσαρκία. Добавките на DXN ни дават чудесна възможност за съставяне на профилактична програма за поддържане на добро тегло, за постигане на оптимално тегло без клетъчния глад след една диета. Και τα συμπληρώματα της DXN μας δίνουν ευκαιρία να έχουμε τη σωστή διατροφή, να φτάσουμε, άμα χρειάζεται, να κατεβάσουμε τα κιλά που έχουμε, 5 κιλά, ή να διατηρήσουμε το οργανισμό μας στα επίπεδα που χρειάζεται, χωρίς τα κύτταρά μας να υποφέρουν. Какво съм включила в тази програма? Τι έχω βάλει σε αυτό το πρόγραμμα? На първо място ферициум. Σε πρώτη θέση είναι το Лайм. Подобрява усвояването и изгарянето на мазнини. Βοηθάει στη καύση του λίπους. На второ място кордицепс, но не по значение, просто трябва да ги подобрява. Σε δεύτερη θέση έχω βάλει την Cordyceps, αλλά δεν θα έλεγα ότι είναι δηλαδή απλά έπρεπε να βάλει μια σειρά, γι' αυτό το λέει σε δεύτερη θέση. Кордицепсът е изключителна помощ от природата, той дава бърза енергия, осигурява на тялото кислород, подпомага кръвотворенето. Το Cordyceps είναι κάτι πάρα πολύ χρήσιμο που μας έχει δώσει η φύση. Μας δίνει γρήγορη ενέργεια, ρυθμίζει το οξυγόνο στον οργανισμό μας και βοηθάει την κυκλοφορία. Следващата добавка е спирулина в двата и варианта. Спирулина таблетки и спирулина сериали. Το τρίτο που έχουμε είναι η σπιρουλίνα. Το έχουμε σε 2 μορφές, σπιρουλίνα ταμπλέτες και σπιρουλίνα σιριάλ που είναι σαν διατροφή. И двете са чудесни храни
в заместителни хранителни режими. Те могат да заместят храненето ни в определени часове на деня. Για τη σπιρουλίνα, οποιαδήποτε σπιρουλίνα είναι η καλύτερη διατροφή που μπορείτε να έχετε. Μπορεί να αντικαταστήσει και γεύμα. Έχει πλήρες τα απαραίτητα συστατικά για ένα γεύμα. Най-ценното, което те внасят в организма ни и не позволява тялото да гладува, са витамините, минералите, многото антиоксиданти, многото фибри и многото аминокиселини. Всичко това изгражда бързо тялото, без то да страда. Στη σπιρουλίνα υπάρχουν πάρα πολλές βιταμίνες, ιχνοστοιχεία, μέταλλα. Δηλαδή, ό,τι χρειάζεται ο οργανισμός το βρίσκουμε στη σπιρουλίνα και με αυτόν τον τρόπο ο οργανισμός στρέφεται χωρίς τα κύτταρα να υποφέρουν. Това, от което има нужда всеки съвременен човек, е достатъчното количество фибри в храната. Αυτό που έχει ανάγκη ο οργανισμός του σύγχρονου άτομου είναι να έχει πολλές ίνες στη διατροφή μας. Перфектен продукт е микроведжи, Το υπέροχο προϊόν είναι το μυκοβέτζι, който осигурява достатъчно фибри за храносмилането. που μας δίνει τις απαραίτητες ίνες για το пептικό σύστημα. Прочиства тънките черва, изхвърля тежки метали, изхвърля мъртви клетки, изхвърля хранителни остатъци и дава възможност освояването на храната да бъде пълноценно. Καθαρίζει τον οργανισμό μας από βαριά μέταλλα, από νεκρά κύτταρα, βακτηρίδια, σκουπίδια τον οργανισμό, όλα αυτά τα πετάει έξω. Всички течности, които ние приемаме в един диетичен хранителен режим, поддържащ оптималното ни тегло, водят до отделяне на излишните токсини от тялото. Всички напитки с ганодерма, чайовете и кафетата, които диексени предлагат, са чудесни за приложение в този случай. Όλα τα υγρά που μπορείτε να πάρετε από DXN, είτε είναι τσάι, είτε είναι καφέδες ή σε συνδυασμό, βοηθάνε να πετάξετε από τον οργανισμό σας όλες τις τοξίνες και όλα αυτά που αναφέρουμε. Един изключително важен момент, който важи за всяка възраст, аз го почвам от най-ранната за трите, за които ще говоря. Не подценявайте възпаление. Κάτι πάρα πολύ σημαντικό και αυτό το πράγμα θέλω να το τονίσω, μπορεί να ξεκινήσει και από πολύ μικρή ηλικία και δεν πρέπει να είμαστε αφελείς εκεί, είναι να μην υποτιμάτε τις φλεγμονές. Дори едно безобидно заболяване, каквото е възпалението на венците, безобидно в кавички, каквото е възпалението на венците останало нелекувано, съкращава живота. Κάτι που συνήθως εμείς το βλέπουμε σαν κάτι όχι σημαντικό είναι τα προβλήματα με τα ούλα και αυτό μπορεί να είναι κάτι πολύ σοβαρό να μας μειώσει τη ζωή. И сега ще ви разкажа няколко думи за създадената в последните години инфекциозна теория на атеросклероза. Και τώρα θα σας πω μερικές λέξεις και θα σας πω ιστορίες που έχουν σχέση με την ατεροσκλήρωση. През отворите на кръвящите венци, εκεί που έχουμε ανοίγματα στα ούλα, в кръвта ни навлизат милиони различни бактерии. Στο αίμα μας μπαίνουν πάρα πολλά, εκατομμύρια βακτηρίδια και διαφορετικά βακτηρίδια. Те преминават по кръвоносните съдове и някъде засядат върху лигавицата на кръвоносните съдове. Αυτά τα βακτηρίδια μέσω το αίμα μας κυκλοφορούν στο σώμα και κάπου σταματάνε στα αιμοφόρα αγγεία. Там те правят огнища на възпаление. Εκεί κάνουν να έχουμε φλεγμονές. Имунната система реагира веднага и праща своите бойци там да ограничат този процес. Το ανοσοποιητικό σύστημά μας εκείνη τη στιγμή στέλνει αμέσως εκεί τα αντισώματα για να μπορούν να παλέψουν αυτό το πρόβλημα. Гладкият кръвоносен съд вече не е гладък, има издутина, има гръпавина. Τα αγγεία κανονικά είναι λία, αλλά πλέον σε εκείνο το σημείο δεν είναι λίο το αγγείο,
έχει γίνει фускала. Когато човек има лош холестерол в по-голямо количество, отколкото е допустимо, Όταν ο άνθρωπος έχει κακή χολεστερόλη σε επίπεδα υψηλά από τα απαραίτητα, да, по тези места започват много лесно да се сформират атеросклеротични плаки. με αυτόν τον τρόπο πολύ εύκολα ξεκινάνε και δημιουργούνται Тромбите са следващата стъпка. Първо са атеросклеротичните плаки. Да. Масни плаки. Είναι πλάκες από λιπίδια. Да, натрупване на липиди. Когато се стесни кръвоносния съд, кръвта преминава трудно и се образуват тромби. Όταν υπάρχει αυτή η μίκρυνση στα αγγεία, πλέον δημιουργείται και ο τρόμβος. Тромбите означават съдови инциденти. Οι τρόμβοι σημαίνουν προβλήματα στα αγγεία. Инсулт, инфаркт. Και φέρνουν το εγκεφαλικό και το έμφραγμα. Това е инфекциозната теория на атеросклероза. Να σε βοηθήσει λίγο να ανέβει Ναι, το... μάλλον θα με σκάρει. Разбира се, ти като я си вече. Με συγχωρείτε, αλλά... Έχω χρόνια που τελείωσα τις σπουδές μου, μην περιμένετε τώρα να τα... αλλά θα προσπαθήσω. Това е инфекциозната теория на атеросклероза. Αυτή είναι η φλεγμονώδης αντίδραση, η θεωρία όσον αφορά τη φλεγμονή που μπορεί να δημιουργήσει ενθρωματική πλάκα. Каква възможност ни дава DXN, за да се преборим и предотвратим това? Και τι δυνατότητες μας δίνει η DXN για να ανταπεξέλθουμε σε αυτόν τον μηχανισμό? Разбира се, че това е ганодерма, Αυτό είναι το γανόδερμα, която е включена в пастата за зъби, η οποία υπάρχει στην οδοντόκρεμά μας, която осигурява 2 пъти дневно поне употребена здравината на нашата устна кухина, όπου λειτουργεί θετικά όταν χρησιμοποιούμε 2 φορές τη μέρα για την καλή υγιεινή στο στόμα μας, което означава здрави кръвоносни съдове. όπου σημαίνει αυτό καθαρά υγιή αιμοφοραγία. А това значи здраве и красота. Και αυτό σημαίνει καλή υγεία και ομορφιά. Какво друго в тази възраст е изключително важно? Установено е, че подкисляването на организма, доказано от науката, води до бързо и ранно устаряване. Τι σημαίνει αυτό? Ότι η χαμηλή οξυγόνωση στο αίμα σημαίνει γρήγορη γύρανση. Πέφτει το pH του αίματος. Съвременният човек дължи това на ползването на храненето с много местни продукти, с много млечни продукти, с много медикаменти и с много газирани напитки. Ο σημερινός άνθρωπος χρησιμοποιεί στη διατροφή του γενικότερα πάρα πολύ όξινη διατροφή, όχι αρκετά αλκαλική, για να ανταπεξέλθει στις ανάγκες της ημέρας. Подкисленият организъм започва да усеща умора, безсъние, главоболие, ставните проблеми, бавно зрастване на костите, чести алергии. Почва да боледува. Η οξύδωση στο αίμα σημαίνει μια σειρά από συμπτωματολογία και ασθένεια, αϊπνία, πονοκέφαλος και γρήγορη ανάπτυξη της οστεοπόρωσης και παθήσεις της αρθρώσης. Και αλλεργικές αντιδράσεις. Друго, което науката е установила като причина за по-ранното и по-бързо устаряване на съвременния човек. Ένας άλλος λόγος ο οποίος μπορεί να είναι πρόκληση της πρόωρης γύρανσης είναι Това е недостатъчното вода, която ние приемаме през деня. Това състарява много бързо клетките. όχι αρκετό νερό στους ιστούς και αυτό σημαίνει γρήγορη γύρανση των ιστών. При недостиг на вода се влошава мисленето. Όταν δεν παίρνουμε αρκετή ποσότητα νερού, δεν μπορούμε να σκεφτούμε εύκολα. В кръвта се натрупват токсини. Στο αίμα συσσωρεύονται τοξίνες. Кожата бързо старее. Το δέρμα γρήγορα γυρνάει. Калцият бързо се извлича от костите. Και το ασβέστιο γρήγορα μειώνεται στα κόκαλα και είναι αιτία οστεοπόρωσης. Правилото е, че възрастният човек
човек трябва да изпива литър и половина-два вода, при Σε φυσιολογικά επίπεδα ο άνθρωπος πρέπει να πίνει 1,5 με 2 λίτρα νερό την ημέρα. а при наднормено тегло една чаша допълнително на всеки излишни 10 кг. Αλλά σε άτομα τα οποία είναι πέρα από το κανονικό βάρος πρέπει να πίνουν σε αυτά συν 1 με 2 ποτήρια επίσης την ημέρα. Ето Περισσότερα. отговора. Чаят на DXN с канодерма от едно пликче, на който ние си приготвяме литър и половина или два, течността ни за деня. Και μας λέει ο γιατρός ότι με το εκπληκτικό τσάι που έχουμε μπορούμε ακόμη και με ένα φακελάκι να κάνουμε αρκετή ποσότητα την οποία μπορούμε να την διατηρήσουμε καθ' όλη τη διάρκεια της ημέρας. И тук, разбира се, при течности са и прекрасните кафета на DXN. Όπως επίσης και με το кафе. Отдавна вече се знае, че кафето влияе благотворно на организма не само заради кофеина, но заради магнезия, лигналите, различни киселини. И всичко това има добро влияние върху здравето и външния ни вид. Науката го е доказала. Εδώ και καιρό ξέρουμε ότι η καφεΐνη βοηθάει όπως με το μαγνήσιο, Без проблем. με όλα τα ιχνοστοιχεία που έχει η καφεΐνη που κάνει, επιδράει θετικά στον οργανισμό. Много са изследванията, които показват, че кафето подобрява съдовия тонус, оптимизира липидите, отдалечава диабет втори тип. Πολλές μελέτες έχουν δείξει ότι βοηθάνε, ο καφές από μόνος του βοηθάει στα αιμοφόρα αγεία, στο να αποβάλει τα λιπίδια από το αίμα και ακόμη και στα άτομα που παρουσιάζουν διαβήτη. Кафетата на DXN имат няколко достоинства. Първото от тях е, че съдържат ганодерма. Чудесният начин човек дори и да не си мисли, че прави активни грижи за здравето си, за младите хора това е досадно доста често, пийки кафе с ганодерма, той осигурява това на 100%. Εμείς έχουμε το πλεονέκτημα ότι με τον καφέ της DXN, όπου έχουμε το γανόδερμα, όλες αυτές οι λειτουργίες μπορούν να βοηθήσουν πέρα του φυσιολογικού, δηλαδή να μας βοηθήσουν σε όλες αυτές τις θετικές αντιδράσεις του οργανισμού και έχουμε μία πλειάδα από διάφορα είδη καφέ που μπορούμε να τα βάλουμε στη ζωή μας. Кафето 3 в 1 при ганодермата 18%, което никак не е малко. Στο καφέ 3 σε 1 υπάρχει 18% ποσότητα γανοδέρματος, το οποίο δεν είναι και λίγο. Вариантът кафе, който има изключително важно значение за добрата визия и за запазване на добрия външен вид и здраве на хората, е кафето Мака Vita 6 в 1. Αυτός ο καφές ο οποίος έχει μεγάλη απόδοση στον οργανισμό και μπορεί να μας κρατήσει υγιείς και όμορφους είναι ο καφές με το μάκα. Защото в него има комбинация от два уникални продукта. Един е кафета ганодерма, а другия е перуанската билка мака. Όπου αυτός ο καφές έχει το πλεονέκτημα ότι δεν έχει μόνο γανόδερμα και καφέ έχει ακόμη 6 προϊόντα τα οποία είναι το μάκα, το ginseng. Така че тези комбинации са чудесни стимули за едно добро здраве. Και όλος αυτός ο συνδυασμός βοηθάει να έχουμε μια πολύ καλή υγεία και έτσι, ενέργεια στον οργανισμό μας. Отиваме в следващата декада. Πηγαίνουμε στο επόμενο, След 40 στην επόμενη δεκαετία, μετά τα 40. След 40 години белезите на остаряване вече са по-видни. Μετά τα 40, τα συμπτώματα της γύρανσης είναι πιο έντονα. Кожата се отпуска, Χαλαρώνει το δέρμα, зрението намалява, η όραση μειώνεται, стресът е висок, μεγαλώνει το στρες, концентрацията е затруднена, η συγκέντρωση γίνεται πιο δύσκολη, теглото нараства, το βάρος μας αυξάνεται имунитетът се снижава. και πέφτει το νοσοποιητικό σύστημα. И понеже хората са млади и се плашат, им се привиждат много страшни неща, особено на жените. Και παρόλο που μπορεί κάποιος να είναι νέος, μπορεί να δείχνει έντονα τα σημάδια της γύρανσης στο πρόσωπό του. И тъй като в тази възраст жените се плашат повече, те са по-активни в активните грижи за здраве. Και επειδή οι γυναίκες σε αυτή την ηλικία αρχίζουν και φοβούνται πιο πολύ για όλα αυτά τα συμπτώματα,
έχουν μεγαλύτερη ανασφάλεια, θα έλεγε, στο να προασπίσουν όλη αυτή την ιστορία με την υγεία και το δέρμα. Какво задължително трябва да се направи при 40-годишните, независимо дали са жени и мъже? Δεν έχει σημασία αν είναι άντρες ή γυναίκες. Μετά τα 40 πρέπει να ακολουθήσουμε τα επόμενα βήματα που θα μας πει τώρα. На първа линия, първа стъпка, най-важната задача е да се овладее стреса с помощта на добавките от DXN. Σε πρώτη επιλογή είναι να ελέγξουμε το στρες με τα συμπληρώματα της DXN. Без да ги подреждам по важност, ще изредя продуктите, които съм Χωρίς να τα ξεχωρίσω σε ποια είναι τα βασικά ινή, αυτά είναι τα βασικά που πρέπει να πάρουμε για να αρχίσουμε να ελέγχουμε τα επίπεδα του στρες. За ръбата Херициум отдавна е известно от научните изследвания. Για το Lion's Mane υπάρχει πάρα πολύ πλούσια βιβλιογραφία και το ξέρουμε εδώ και χρόνια. Че освен доказаните въздействия върху храносмилателната система, Εκτός από τις βασικές λειτουργίες του στο οπτικό σύστημα, приемът на добавка с Херициум το να παίρνουμε Lion's Mane позволява на нервната система по-лесно и по-качествено да предава нервните импулси. βοηθάει πάρα πολύ στο νευρικό σύστημα αυτό να δίνει μηνύματα και να παίρνει μηνύματα από την περιφέρεια στο κεντρικό νευρικό За σύστημα. хора с много висок стрес това е изключително полезно въздействие. Για άτομα με υψηλό στρες αυτό είναι κάτι απαραίτητο. Може би трябваше да започна с ганодерма, Επίσης το γανόδερμα, защото за мен тя винаги е основата на всеки един оздравителен режим, независимо в кое направление той. γιατί για μένα αυτό είναι η βάση από εκεί που ξεκινάμε για την καλή υγεία και την καλή λειτουργία των οργάνων. Защо е така? Γιατί είναι έτσι? Защото голямото разнообразие от хранителни вещества в гъбата поддържа здрави клетките и нормализира мозъчните функции. Γιατί τα πλούσια θρεπτικά συστατικά που περιέχει το γανόδερμα δίνει τη βάση για να έχουμε μια καλή υγεία και να έχουμε υγιή κύτταρα. На τρето място Στο τρίτο σημείο, е любимата ми гъба кордицепс. Аз като имунолог я фаворизирам. το αγαπημένο της Cordyceps είναι ένα από τα πρωταρχικά και στις προτεραιότητές μας. Защото той освен, че доставя витамини и микроелементи, Εκτός το ότι περιέχει πάρα πολλές βιταμίνες και διάφορα άλλα στοιχεία και ικνοστοιχεία, кислорода, който той осигурява, подпомага работата на мозъка. το οξυγόνο το οποίο περιέχει δίνει δυνατότητες εξαιρετικές στον εγκέφαλο. А това намалява стреса. Και αυτό μειώνει το στρες. Изключително важно е човек да допълни храненето си с голямо количество антиоксиданти, фибри, ензими и витамин С. Επίσης, κάτι βασικό το οποίο πρέπει να εμπλουτίσουμε στη διατροφή μας είναι τα αντιοξειδητικά, βασικές θρεπτικά συστατικά όπως ίνες, ένζημα και βιταμίνες. Отговорът на тези нужди е Εδώ Моринджи. τα βρίσκουμε στο μορίντσι, το νόνι. Да, Нони. Нони, вълшебната черница на изтока. Всичко това. Специалистите на DXN ползват уникални продукти от целия свят. Οι ειδικοί της DXN σε όλο τον κόσμο χρησιμοποιούν όλα τα βότανα από όλο τον κόσμο. Θέλει να πει για το μάκα, το οποίο το βρίσκουμε στην άλλη μεριά του κόσμου, στην Λατινική Αμερική. Точно така. Афродизиак с доказано положително действие върху стреса и върху нервната Το οποίο έχει εξαιρετικό αποτέλεσμα στο στρες και είναι και αφροδισιακό. Няколко месеца подред редувайте тези продукти, 3 месеца подред. Αν δοκιμάσετε για 3 μήνες όλα αυτά τα προϊόντα, Като във всеки от тези месеци комбинирате една от гъбите с други продукти. είναι καλό αυτό το τρίμηνο να συνδυάζετε ένα από τα μανιτάρια με τα υπόλοιπα προϊόντα. Много по-рано от 3 месеца нервното напрежение ще спадне, стресът ви ще бъде овладян и вие ще се чувствате много по-добре. Θα νιώσετε ήδη πολύ καλύτερα, θα πέσουν τα επίπεδα του στρες, θα έχετε καλύτερη απόδοση, μια καλύτερη υγεία και ύπνο. Защото клетките на нервната система са обгрижени достатъчно добре в този период. Γιατί θα υπάρχει καλύτερη κυκλοφορία στον εγκέφαλο, θα καθαρίσουν τα κύτταρα από τα άχρηστα συστατικά. И разбира се, след 40-та година активно трябва да подпомогнем имунитета си.
Και εννοείται ότι μετά τα 40 μας έτη πρέπει να ενεργοποιήσουμε και να ενδυναμώσουμε το νοσοποιητικό μας σύστημα. И тук започвам с Cordyceps. Και εδώ ξεκινάει πάλι με το Cordyceps για το νοσοποιητικό. Уникална гъба по отношение на имунитета. Μοναδικό μανιτάρι για το νοσοποιητικό σύστημα. Той играе ролята на природен антибиотик. Παίζει το ρόλο του αντιβιωτικού. Природен Του φυσιολογικού αντιβιωτικού. Του φυσιολογικού Защо αντιβιωτικού. подчертавам този факт? Και γιατί το σημειώνω αυτό? Защото природните антибиотици унищожават и вирусите, не само бактерии. Γιατί τα φυσιολογικά αντιβιωτικά βότανα Не само σκοτώνουν όλα τα βακτήρια Και τους βίους. και τους ιούς και τα βακτήρια. А 90% от заболяванията, особено при децата, инфекциозните заболявания са на вирусна 90% των ασθενειών στα παιδιά οφείλονται στους ιούς και τα βακτήρια. Комбиниран с действието на младата габарейши с силен стимул за имунитета, комбинацията действа като Σε συνδυασμό με το μικύλιο μας το GL δίνει εξαιρετικά αποτελέσματα στο νοσοποιητικό σύστημα. Спирулина тук е абсолютният помощник в това трио. Изключително полезно. Το τρίο συμπληρώνει η σπιρουλίνα, η οποία είναι απαραίτητη. Не само като храна с аминокиселини, Όχι μόνο σαν διατροφή για τα αμινοξέα, не само като източник на микроелементи и много минерали и витамини, όχι μόνο σαν πηγή ιχνοστοιχείων και μετάλλων για τον οργανισμό, но и с едно безценно свойство на спирулината. αλλά και σαν Πολύ σημαντική. και κάτι σαν πολύ σημαντικό για τον οργανισμό, έτσι, θρεπτικό συστατικό. Веществото фикоцианин, което придава синьо-зеления цвят на водораството, Η φυκοκιανίνη, η οποία δίνει το χρώμα στη σπιρουλίνα, активира производството на стволови клетки от костния мозък по най-естествен начин. δίνει πάρα πολύ θρεπτικά συστατικά και πολύ μεγάλη σημασία στην ανάπτυξη του, θέλει να πει για τον οστίτη ιστό, τους ιστούς των οστών και το μυελό. А медицината изключително много разчита в бъдеще на стволовите клетки да станат панацея за всички болести. Η ιατρική του μέλλον βασίζεται ακριβώς Η ιατρική του μέλλοντος βασίζεται ακριβώς σε αυτό, όσον αφορά το μυελό του νοστού. Разбира се, чаят спика, който е тонизиращ и противовъзпалителен и забележете, включила съм Επίσης το τσάι, το οποίο είναι σημαντικό όσον αφορά τους άμυνα από τους ιούς. И кокоши с какаото в него заради теобромина, веществото, което има. Кокоши, нали има? Това е кафе. С какао, кокоши. Και η σοκολάτα με το κακάο. Да, в какаото има вещество теобромин, което много силно стимулира имунитета. Το οποίο κακάο έχει ένα συστατικό το οποίο βοηθάει πάρα πολύ στο νοσοποιητικό. Има един факт, доказан от медицината, че изчерпването на ензимите в човешкия организъм води до ранно остаряване. Υπάρχει μια θεωρία ότι η έλλειψη των ενζήμων φέρνει γρήγορη γύρανση. Съвременното хранене стимулира организма към свръхпроизводство на храносмилателни ензими. Η σύγχρονη διατροφή έχει έλλειψη σε ένζημα, έλλειψη ενζήμων. А това намалява възможността за производство на съграждащите, на метаболитните ензими, които изграждат клетките, които ни подмладяват. Αυτή η έλλειψη οδηγεί τα κύτταρα που έχουν να κάνουν με το ορμονικό σύστημα και με το μεταβολισμό στην γρήγορη γύρανση. Δεν μεταφέρονται σωστά τα μηνύματα στο ορμονικό σύστημα, η έλλειψη αυτών των ενζήμων. И тук DXN ни предлагат един ексклузивен продукт. Και εδώ η DXN μας δίνει ένα εξαιρετικό σε ένζημα προϊόν. Това е Cordypine. Αυτό είναι το Cordypine. Той подпомага производството на ензими в организма без да е химия. Αυτό δίνει τη δυνατότητα να πάρουμε ένζημα στον οργανισμό, να δημιουργήσει και να πάρει ένζημα χωρίς να είναι χημικό. Това освобождава възможностите за производство на градивните метаболитните ензими и това поддържа тялото ни младо. Αυτό δίνει τη δυνατότητα στα μεταβολικά ένζημα και στα κύτταρα να λειτουργήσουν και να λειτουργήσουν.
και να κρατάνε το σώμα μας υγιές. В каквато и възраст да е човек, независимо от пола си, той трябва да се грижи за кожата си, защото тя е най-големия орган. Ανεξαρτήτως της ηλικίας που είναι κάποιο άτομο, πρέπει να προσέχει το δέρμα του, γιατί αυτό είναι το μεγαλύτερο όργανο στο σώμα μας. В последните години се създаде раздел от козметиката, който се нарича нутрикозметика. Τα τελευταία χρόνια δίνεται μία έμφαση στην αισθητική, όπου μιλάμε για μία φυσικά προϊόντα, φυσική αισθητική. Това казахте ли? Не сте добре. Който гласи, принципа на нутрикозметиката гласи, за да може кожата да се чувства добре, не е достатъчно да бъде само локално обработвана с козметика, а трябва всичко, от което се нуждае, да се приема и през устата. Внутри, вътрешна козметика. Δεν αρκεί να περιποιούμαστε εξωτερικά το δέρμα μας, αλλά όλα αυτά που είπαμε και πιο μπροστά, πρέπει και εσωτερικά να παίρνουμε όλα αυτά τα θρεπτικά συστατικά για να έχουμε και καλή ποιότητα στο δέρμα. Тоест ние ще бъдем млади и красиви не само ако ползваме козметика. Δεν θα είμαστε νέοι και όμορφοι μόνο αν χρησιμοποιούμε το σαμπουάν, το σαπούνι ή τις κρέμες. Но когато и подхранваме, подсилваме организма с нужните природни храни. Αλλά όταν θρέφουμε και τον οργανισμό μας με όλα αυτά τα βασικά θρεπτικά συστατικά που είπαμε και πιο μπροστά. Отиваме във възрастта след 50 години. Тогава процесите на остаряване рязко се ускоряват. Πηγαίνουμε στις ηλικίες μετά το 50. Качеството на живот се влошава, започват да се проявяват заболявания. Η ποιότητα της ζωής μειώνεται, έχουμε πιο πολλές παρουσία πολλών ασθενειών. И това много ярко се личи по промяната в конфигурацията на човешкото лице. Και αυτό φαίνεται άμεσα στις ρητίδες του προσώπου και στην έκφραση που έχει το πρόσωπο πλέον μετά τα 50. Основната грижа не само в тази възраст, но най-вече в тази възраст. Πολύ βασικό σε αυτή την ηλικία, όχι το πιο βασικό, αλλά ένα από τα βασικά που πρέπει να έχουμε πρόληψη. Да запазим кръвоносните си съдове здрави. Είναι να κρατήσουμε τα αιμοφόρα υγεία στο κυκλοφορικό σύστημα υγιή. Защото храненето, независимо че осигурява само 1/4 от холестерола, γιατί παρόλο το ότι η διατροφή κρατάει το 1/4 της χολυστερόλης, зле подбраните храни водят до много по-бързо образуване на атеросклеротични плаки по артерии. Και η κακή διατροφή οδηγεί πιο γρήγορα στην αρτηριοσκλήρωση στα αιμοφοραγεία. За контрол на нивата на холестерола, на кръвната захар, на хипертонията, на вътрешните органи е доказано, че продуктите на DXN имат незаменим ефект. Για την αξιολόγηση όσον αφορά και για την χολυστερίνη, για τα επίπεδα του σακχάρου στο αίμα και για την καλή λειτουργικότητα των εσωτερικών οργάνων, τα προϊόντα της DXN έχουν πάρα πολύ σημαντικό ρόλο στο να κρατάνε όλα αυτά σε καλά επίπεδα. На първо място и основа на здравето са добавките с ганодерма. Στο πρώτο επίπεδο, σε πρώτη γραμμή, πολύ σημαντικό ρόλο παίζουν το RG και το GL, το γανόδερμα. Ганодермата се подкрепя и от добавките с другите гъби. Το γανόδερμα συνδυάζεται με τα υπόλοιπα προϊόντα της DXN. Спирулината е абсолютният участник в този процес на здравето. Η σπιρουλίνα είναι κάτι αναπόσπαστο σε όλη αυτή τη διαδικασία. И разбира се, лечебните напитки с ганодерма. Και όλα τα απορροφήματα τα οποία έχουμε στη φαρέτα μας. Това осигурява добър холестерол, добро състояние на кръвоносните съдове, добро здраве, добра визия. Αυτό βοηθάει να έχουμε καλά επίπεδα χολυστερίνης, καλή χολυστερόλη, καλό κυκλοφορικό σύστημα και υγιή αιμοφοραγία. Какво предлагат специалистите за добро човешко здраве и специалистите по хранене? Те предлагат една програма от 3 стъпки. Τι δίνουν οι ειδικοί της διατροφής για την υγιή διατροφή, τρία βήματα. Първата стъпка е системен прием на основна витаминна минерална добавка. Ικανοποιητικά επίπεδα σε βιταμίνες και ιχνοστοιχεία, βιταμίνες και ιχνοστοιχεία. Разбира се, отговорът е ганодерма. Φυσικά η απάντησή μας είναι γανόδερμα.
Втората стъпка е антиоксидантен комплекс с всичките нужни витамини. С, Е, бета, протеини. Σε δεύτερο επίπεδο, αντιοξυδυτικά και βασικές βιταμίνες για τον οργανισμό, σε και σίδηρο, σπιρουλίνα και Тук с Και спирулина, каротин. рецепт и забележете отново моринич. και στο τρίτο. Α, στο δεύτερο. Да. Όλα αυτά, σπιρουλίνα, γανόδερμα, κόρτισεψ και νόνι, είπαμε. Третата стъпка и последната са специфични добавки, Το τρίτο хранителни βήμα και добавки τελευταίο. за определени състояния, индивидуални на всеки човек. Και το τρίτο και τελευταίο για τα επίπεδα. Τρίτο και τελευταίο За състояние, για την καλή λειτουργία του οργανισμού. Наднормено тегло, лоши липиди, висок ниво на стрес. Παχυσαρκία, επίπεδα λιπιδίων, υψηλά λιπίδια στο αίμα και το στρες. И тук включваме херитиум, спирулина сериали, миковечи. Και για όλα αυτά παίρνουμε Lion's Mane, σπιρουλίνα cereals και το Mycovegi. Όπως είπαμε για την παχυσαρκία, την πνευματική και φυσική δραστηριότητα και για την απομάκρυνση των λιπιδίων από το αίμα. И отново ще цитирам древните и умни хора. Και ξανά θα είμαστε νέοι και ζωντανοί και να ζούμε πιο. Να έχουμε Μακροζωία. μακροζωία. Ζούμε έξυπνα, θα ζούμε περισσότερο. А практиката показва, че по-добре човек да инвестира в себе си, преди да загуби здравето си. Πιο καλά για μας, πριν να έχουμε χάσει την υγεία μας και ψυχική. Уморих. Преводач. Много